don't really know what comes next. I'm just doing my best, even though I'm so stressed out. Everything just feels like a test that I fail, so depressed when I can't seem to get out. But something deep inside won't let me quit. I swear that I'm inspired by all this shit. Tell me that I can't and I won't. That's what guides me the most. Your lies, I'll do what I want. The gas in the middle of the set, never leave. She's so bad that the can't beat the brag. The gas in the middle of the set, never leave. She's so bad that the can't beat the brag. The gas in the middle of the set, never. హాయ్ అండి, ఎలా ఉన్నారు? నేను మీ వసక్క ఓమాన్ నుంచి. నేను వీడియో అప్లోడ్ చేయడానికి గ్యాప్ వచ్చింది కదా, సో దానికి రీజన్ ఏంటి అని అంటే నాకు నెట్వర్క్ ఇష్యూస్ ఉన్నాయన్నమాట. సో నెట్వర్క్ ప్రాబ్లం ఉండడం వల్ల నేను వీడియోస్ అయితే అప్లోడ్ చేయలేకపోయాను. సో దానికి మీ అందరికీ సారీ చెప్పుకుంటూ సో ఈ వీడియో కంటిన్యూషన్ అనమాట. లాస్ట్ వీడియోలో అయితే నేను మీతో కన్వే చేశాను కదా, సో అమ్మకి అయితే సీట్ కన్ఫర్మ్ అయిపోయింది ఫస్ట్ రౌండ్లోనే. అండ్ మేము అయితే ఇమ్మీడియట్గా ఇండియాకి ట్రావెల్ చేయాలి అని చెప్పి అన్నాను కదండి. సో అదే అనమాట, ఈ వీడియోలో అయితే మేము ప్యాకింగ్ అయితే చేసుకుంటున్నాము. ఏమేం చేస్తున్నాము ఏంటి అనేది. సో ఇంపార్టెంట్గా ఏంటి అని అంటే, మేము ఇక్కడి నుంచి ఇండియాకి ఫ్రెండ్స్ కోసం అని చెప్పేసి అండ్ రిలేటివ్స్ కోసం ఏం పట్టుకెళ్తున్నాము అనేది చెప్పాలనుకుంటున్నారు అనమాట. ఏంటి అని అంటే, ముఖ్యంగా ఇక్కడ చూస్తున్నారు కదండి, సో ఇవే అనమాట. ఇవి ఏంటి అనుకుంటున్నారు? ఆబ్వియస్లీ అండి పెర్ఫ్యూమ్స్. సో జనరల్గా కూడా గల్ఫ్ కంట్రీస్లో పెర్ఫ్యూమ్స్ అనేది చాలా ఎసెన్షియల్ థింగ్ అని చెప్పచ్చు. లైక్ మనము ఒక్కొక్క ప్లేస్ చూస్తే, ఒక్కొక్క ప్లేస్ గురించి వింటే ఒక్కొక్క ఐటమ్ మనకు గుర్తొస్తుంటుంది కదా, అలాగే గల్ఫ్ రీజన్లో డెఫినెట్గా సెంట్లు అండి. సెంట్ అంటే బాగా గుర్తొస్తుంది. సో ఆబ్వియస్లీ మన తెలుగులో కూడా కొన్ని ఈ ముస్లిం కంట్రీస్కి లేదా ముస్లిమ్స్కి సంబంధించి సెంట్లు అలాగే అత్తర్లు అలాంటివి వాళ్ళు ఎక్కువగా యూస్ చేస్తారు అనేది మనం వింటూనే ఉంటాం కదా. సో ఇక్కడ చాలా అనమాట. సో మనం గల్ఫ్ రీజన్లో ఏ కంట్రీకి వెళ్ళినప్పటికీ కూడా డెఫినెట్గా మనకి నెంబర్ ఆఫ్ పెర్ఫ్యూమ్స్ మనకి కనిపిస్తాయి. అలాగే ఆ పెర్ఫ్యూమ్స్ మీద ఇంట్రెస్ట్ ఉన్న వాళ్ళు అయితే డెఫినెట్గా అంటే చాలా మంచి ఫ్రాగ్రెన్సెస్ తోటి మంచి బ్రాండ్స్ కూడా మనకి అవైలబుల్ ఉంటాయి అన్నమాట. ఎవ్రీ టైమ్ ఏం చేసేవాళ్ళం అంటే, అంతకుముందు ఎప్పుడైనా ఇండియా వెళ్తే ఫ్రెండ్స్ కోసం అని చెప్పేసి డ్రై ఫ్రూట్స్ అలాగే ఎక్కువగా స్పైసెస్ అవి పట్టుకెళ్తూ ఉండేవాళ్ళము. బట్ ఏంటి అని అంటే, ఇండియాలో కూడా డ్రై ఫ్రూట్స్ అవి బాగా దొరుకుతున్నాయి కదండి, ఎక్కువ డిఫరెన్స్ ఉండట్లేదు ప్రైస్ కాబట్టి. సో అవి డ్రై ఫ్రూట్స్ అండ్ ఇంకోటి ఏంటంటే, డ్రై ఫ్రూట్స్ తీసుకెళ్ళాలి అంటే వెయిట్ ఎక్కువ వచ్చేస్తాయండి. సో అందుకోసం కొంచెం డిఫరెంట్గా ఏమైనా పట్టుకెళ్ళొచ్చా అంటే ఈ ఫ్రాగ్రెన్సెస్ అనమాట, ఇది పెర్ఫ్యూమ్స్ తెప్పించాను. ఇంకొకటి స్పెషల్ ఏంటంటే, ఇవి వెంకట్ వాళ్ళ కలీగ్ తన ఓన్ ఫ్యాక్టరీ నుంచి వచ్చినాయి అనమాట. ఓవా నారిస్ అని చెప్పేసి బ్రాండ్ నేమ్ అనమాట. ఇది ఒమానీ లోకల్ మేడ్ అనమాట. అలాగే ఇక్కడ చూడండి, ఈ బాటిల్ యొక్క ప్యాకింగ్ కానీ అలాగే దాని షేప్, డిజైనింగ్, లేబుల్, సో ఎవ్రీథింగ్ చాలా అంటే చాలా బాగున్నాయి కదా. సో ఒక పెద్ద ఇంటర్నేషనల్ బ్రాండ్కి ఉన్నటువంటి అన్ని హంగులు ఈ పర్ఫ్యూమ్ బాటిల్స్కి ఉన్నాయి. ఇక్కడ స్పెసిఫిక్గా ఈ బ్రాండ్ గురించి ఎందుకు చెప్తున్నాను అంటే, నేను ముందే చెప్పాను కదండి, వెంకట్ వాళ్ళ కలీగ్ అని చెప్పేసి. సో తనది ఈ బ్రాండ్ అనమాట, తన ఓన్ బ్రాండ్. అండ్ తను సొంతంగా ఈ కంపోజిషన్స్ అవన్నీ తయారు చేస్తారనమాట. అండ్ అతని వయసు ఎంత అనుకుంటున్నారు? సుమారుగా 25 సంవత్సరాలు ఉంటాయండి. ఏంటి ఆశ్చర్యపోతున్నారు కదా, నేను కూడా ఆశ్చర్యపోయానండి. సో 25 సంవత్సరాల వయసులో జాబ్ చేసుకుంటూ కూడా ఏదో ఒకటి చేయాలి, సాధించాలి అనుకుంటూ ఒక సొంత బ్రాండ్ని క్రియేట్ చేసుకున్న అబ్బాయి గురించి వింటే నాకైతే చాలా ఆనందంగా, హ్యాపీగా అనిపించింది అనమాట. ఇప్పుడైతే ఈ జనరేషన్లో అయితే చాలామంది యంగ్స్టర్స్ అందరూ కూడా ఏదో సాధించాలి అని చెప్పేసి వాళ్ళు కృషి చేస్తూ ఉన్నారు. సో డెఫినెట్గా వాళ్ళందరూ సక్సెస్ అవ్వాలని కోరుకుంటున్నాను. అండ్ ఇప్పుడు పర్ఫ్యూమ్ విషయానికి వచ్చేస్తే, చాలా అంటే చాలా బాగుందండి. మైల్డ్ స్మెల్ వస్తూ చాలాసేపు ఉంది అనమాట. సో మాకైతే చాలా బాగా నచ్చింది ఈ ఫ్రాగ్రెన్స్. సో ఇవే పట్టుకెళ్తున్నాం అనమాట ఈసారి ఫ్రెండ్స్కి అండ్ రిలేటివ్స్కి ఇవ్వడం కోసము.
అండ్ ఈరోజు ప్రయాణం ఉంది కదండి, సో దానికోసం అనేసి నేను సింపుల్గానే వంట చేస్తున్నాను అనమాట. సింపుల్గా మీన్స్ ఇది అమ్మకు ఫేవరెట్ డిష్ అనమాట. సో అందుకోసం మనం మళ్ళీ వెళ్ళిపోతుంది కదా, దానికి నచ్చింది వండి పెడదాము అని ఈరోజైతే కాకరకాయ స్టఫ్ అనమాట. సో ఆ కర్రీ చేస్తున్నాను. అమ్మకైతే చాలా అంటే చాలా ఇష్టం. మీ ఇంట్లో కూడా పిల్లలు కాకరకాయ తినను అంటే మాత్రం సో ఇలాగైతే చేసి పెట్టండి, డెఫినెట్గా వాళ్ళు కూడా ఇష్టపడతారు. ఇప్పుడు కొంచెం వాటర్ వేసి వీటిని బాయిల్ చేయాల్సి ఉంటుందండి. చాలా సింపుల్ ప్రాసెసే అండి. అండ్ ఇంకొకటి ఏంటంటే నేను ఈ కాకరకాయలు స్టఫ్ పెట్టడం కోసం ఒక పౌడర్ మిక్సీ పడుతున్నాను. సో అది ఆల్రెడీ మీతో షేర్ చేసుకున్నాను. మన ఫ్రైల్లోకి అట్లలోకి మనము టాపప్ కింద ఇవ్వడం కోసం అని చెప్పేసి ఫస్ట్ టైం మీతో షేర్ చేసుకున్నాను కదండి. నువ్వుల పొడి ఎట్లా తయారు చేసుకున్నాము, అది బోరింగ్ వంటల్లో మనం యాడ్ చేసుకోవచ్చు అని చెప్పి ఉన్నాను కదా. సో దాంట్లోనే ఈరోజు అయితే గుల్ల శనగపప్పు ఉంది కదండి, దాంతో మిక్సీ పట్టి పౌడర్ ప్రిపేర్ చేస్తున్నాను అనమాట. సో 3 ఇంగ్రీడియంట్సే వేస్తున్నానండి, ఎక్కువ ఏమీ వేయట్లేదు. ఎండుమిర్చి అలాగే ఎల్లుల్లిపాయ, సాల్ట్, అంతే. ఈ 3 మిక్స్ చేసి సో మెయిన్ ఇంగ్రీడియంట్ వచ్చేసి మనకి గుల్ల శనగపప్పు అనమాట. సో నా దగ్గర ఆల్రెడీ కొంచెం నువ్వుల పిండి ఉంది అనమాట. ప్రీవియస్గా వచ్చేసింది, కొంచెం మిగిలింది నువ్వుల పొడి. సో ఇప్పుడైతే నేను అది కూడా దీంట్లో మిక్స్ చేసేస్తున్నానండి. మిక్స్ చేసేసి ఇప్పుడు కాకరకాయ స్టఫ్ చేస్తాను అనమాట. సో ఇప్పుడు ఈ కుక్ అయిపోయిన దాంట్లో ఈ పౌడర్ ఏదైతే ఉందో దాన్ని స్టఫ్ చేసేస్తానండి. సో చాలా సింపుల్గా అయిపోతుంది, చాలా టేస్టీ అండ్ హెల్దీ కూడా కదా. సో ఈజీగా చేసుకోవచ్చు. సో ఇలాగ చూస్తున్నారు కదండి, చక్కగా టగడగా అయిపోతుంది పని కూడా, ఎక్కువ టైం అయితే ఏం పట్టదు. సో ఇలాగా మన స్పెషల్ పౌడర్ ఏదైతే ఉందో సో మ్యాజిక్ పౌడర్ అని చెప్పొచ్చు అనమాట. సో మనం దీన్ని పల్లీలతో చేసుకోవచ్చు, నువ్వులతో చేసుకోవచ్చు, అలాగే గుల్లశనగపప్పుతో కూడా చేసుకోవచ్చు. నేనైతే మీకు ఆల్రెడీ నువ్వుపప్పుతో చేసిన పౌడర్ అయితే చూపించాను. ఈ రోజు అయితే గుల్లశనగపప్పుతో చేసిన పౌడర్ కూడా చూపించేశాను. సో డెఫినెట్గా మీరైతే రకరకాల టేస్ట్ల కోసం అయితే మీరు ఈజీగా ఉంటుంది ఇలాంటి పౌడర్లు అయితే రెడీ చేసి పెట్టుకోండి. ఇప్పుడు వీటి చక్కగా ఆయిల్ వేసేసి ఇవన్నిటిని ఆల్రెడీ కుక్ అయిపోయినాయండి, మనం ఎక్కువ శ్రమ పడాల్సిన అవసరం లేదు. ఆ పై లేయర్ ఏదైతే ఉందో అది చక్కగా కొంచెం క్రిస్పీగా అయిందనుకోండి, కొంచెం ఆ చుట్టూ కూడా ఆయిల్లో ఫ్రై అయితే సరిపోతుంది అనమాట. ఎక్కువ మనకి ఏం టైం పట్టదు. సో హ్యాపీగా వాటిని తిప్పుకుంటూ రోల్ చేసుకుంటూ మనం వేపిచ్చేద్దాము. చూసారు కదా, బ్రౌన్ కలర్లో అయిపోయిందనమాట. సో ఇప్పుడైతే కొంచెం పౌడర్ మిగిలిందండి, తీసి డబ్బాలో పెడుతున్నాను. సో అమ్మకైతే విడిగా వేసి పెట్టినా హ్యాపీగా తినేస్తుంది అది. సో కాబట్టి నాకైతే ఎక్కువ వేస్ట్ అవ్వదు. అలాగే నేను చెప్పినట్టు ఎక్కువగా కూడా చెయ్యనండి, నేను 1 or 2 కర్రీస్లోకి సరిపడ్డా మాత్రమే చేసుకుంటాను అనమాట. సో ఎప్పుడైనా మనము పెసరకట్టు లేదా రసము లేదా పప్పుచారు అట్లాంటివి పెట్టుకున్నప్పుడు కూడా హ్యాపీగా మనం ఇలాగ కాకరకాయతో ఈ స్టఫ్ కర్రీ చేసేసుకోవచ్చండి, చాలా బాగుంటుంది. సో అమ్మకైతే చాలా అంటే చాలా ఫేవరెట్ కర్రీ అనమాట. సో చూసారు కదండి, అమ్మకే కదండి మా ఇంట్లో అందరికీ కూడా ఫేవరెట్ కర్రీ అనమాట ఇది, ఈ కాకరకాయ స్టఫ్ ఫ్రై. సో చాలా అంటే చాలా బాగుంటుందండి, తినే కొద్దీ తినాలనిపిస్తుంది నిజంగానే. ఇప్పటివరకు మీరు ఎవరు ట్రై చేయకపోతే డెఫినెట్గా ట్రై చేయండి. సో గుల్లశనగపప్పు కంటే కూడా పల్లీల పౌడరు, నువ్వు పొడి చాలా బాగుంటాయి దీంట్లోకి. సో అవి కూడా మీరు తప్పకుండా ట్రై చేయండి. సో ఇక్కడ చూస్తున్నారు కదండి, టైం దొరికినప్పుడల్లా అమ్మ వచ్చిన మీదైతే ఎక్కుతుంది. సో ఇప్పుడైతే ఈవినింగ్ అయిపోయిందండి, పని అయితే ఎక్కడిదక్కడే ఉందన్నమాట. ఫస్ట్ ఆఫ్ ఆల్ టైం లేదు. సో మా జర్నీ వచ్చేసి రేపు ఈవినింగ్ అనమాట, 8:50కి ఫ్లైట్ ఉంది. సో కాబట్టి ఈరోజే ప్యాక్ చేసుకొని రేపు అయితే కొంచెం ఎర్లీగానే మస్కట్ వెళ్తామండి. అండ్ కొంచెం చిన్న చిన్న షాపింగ్ పనులు ఏమన్నా ఉంటే అవి కూడా కంప్లీట్ చేసుకుందాము అనుకుంటున్నాము. ఫ్రిడ్జ్ అది మొత్తం ఖాళీ చేసేసానండి, ఇంకా కొన్ని ఐటమ్స్ ఉన్నాయి అన్నమాట. ఈ పాలు పెరుగు కొంచెం ఉన్నట్టున్నా, ఇవి కూడా ఇచ్చేయాల్సిందే ఆయనకి. వెళ్ళేటప్పుడు ఇచ్చేసానండి. పాలు, ఈ కెచప్లు, సాస్లు అమ్మ ఉంటేనే ఇవి ఎక్కువ వస్తాయి అన్నమాట ఇంట్లోకి. సో కొన్ని అయితే కొంచెం ఉన్నాయి కాబట్టి పాడేయచ్చు, బట్ ఎక్కువ ఉన్నాయి చూడాలి ఉన్నాయా లేకపోతే ఎవరికైనా ఇచ్చేయాలి. సామాగ్రి ఇంకా లాక్ చేయాలన్నమాట. సో అన్నీ తెచ్చి ఇందులో వేసింది. ఇక పైన ఎక్సెస్ అయినాయి, వీటిని వేరే సెపరేట్ బ్యాగ్లోకి షిఫ్ట్ చేయాలి. నైట్ డ్రెస్లు అవి ఎక్కువ ఉన్నాయన్నమాట. అండ్ ఇక్కడ వచ్చేసి ఆమె మేకప్ సామాగ్రి అవన్నీ. యాక్చువల్లీ నిన్న
ఇవన్నీ ప్యాక్ చేసుకుంది, 3 సెపరేట్గా పెట్టుకుంది అనమాట. అండ్ ఇంకా ఇవి అయితే ఇందులోనూ పెట్టలేదు నెయిల్ పాలిష్లు. సో ఇవన్నీ చాలా వెయిట్ వచ్చేస్తాయి, మరి చూడాలి. ఇది వచ్చేసి స్కిన్ కేర్ అట అండి. సో దీంట్లో అలోవెరా జెల్లు, క్రీమ్స్, డియోడ్రెంట్స్, ఇవన్నీ స్కిన్ కేర్ అట. స్కిన్ కేర్ పెట్టుకుంది. అండ్ దీంట్లో వచ్చేసి ఏమున్నాయి, మేకప్ సామాన్ అనుకుంటా, మేకప్. ఓకే, చూద్దాం ఉండండి ఏం పెట్టిందో. ఓ, మేకప్, మస్కరాస్, లిప్ బామ్స్, గ్లాసెస్, స్టిక్కర్స్, ఇవన్నీ స్కిన్ కేర్. అండ్ ఇంకొక చిన్న బాక్స్ ఉంది. ఇది దీంట్లో ఏం పెట్టింది, పర్ఫ్యూమా, జ్యువెలరీ, అంతా ఫ్యాన్సీ జ్యువెలరీ అన్నీ చాలానే ఉన్నాయి. ఇక్కడికి వచ్చి ఒమాన్కి వచ్చిన తర్వాత చాలానే కలెక్ట్ చేసింది మా అమ్మాయి అయితే. ఎన్ని రివర్స్లో ఉన్నాయి. ఇంకా దీంట్లో కూడా చాలానే ఉన్నాయి రింగ్స్. ఈ రింగ్స్లో పాటు గోల్డ్ రింగ్స్ కూడా కలిపేస్తుందో ఏమో, నాకైతే భయం. ఇవన్నీ గమ్ముని వాటితో పాటు గోల్డ్ రింగ్స్ ఇవి కలిపి ఉంటే వెళ్ళిపోతూ ఉంటాయి ఒక్కొక్కసారి. చేతులకి అన్నీ ఒకటేసారి తీసేస్తూ ఉంటాం కదా. సో దీంట్లో అయితే చాలా రింగ్స్ ఉన్నాయి, మరి గోల్డ్ రింగ్స్ ఎక్కడ పెట్టిందో ఏమో. ఓ, చిన్నవేంటి, చిన్ని డబ్బాలో అవి క్రంచీసా? ఓకే, దీంట్లో వాచ్ కూడా ఉంది చిన్న. సో లంచ్ అయిపోయిన కాడి నుంచి మొదలు పెట్టాము సర్దడము. ఎక్కువగా అమ్ము లగేజ్ ఎక్కువ ఉంటుందండి, ఎందుకంటే మళ్ళీ అమ్మాయి రాకపోవచ్చు మస్కట్కి కాబట్టి. సో ఇక్కడ ఉన్నాయన్నీ కూడా లాస్ట్ టైం వదిలేసినవి అవన్నీ కూడా ప్యాక్ చేసుకుంటుంది అన్నమాట. అలాగే ప్యాకింగ్ చేస్తున్నప్పుడు నాకు విషయం గుర్తొచ్చింది అనమాట. కూడా నేను వాసవి శివరావు అనే ఛానల్లో నేను గోల్డ్ని ఎలా క్యారీ చేయాలి అనే విషయం మీద డిస్కస్ చేయడం అయితే జరిగిందనమాట. అండ్ ఇప్పుడు కూడా నేను ఇండియా వెళ్తున్నాను కదా, గోల్డ్ ఆల్రెడీ నేను ఇక్కడ కొన్న గోల్డ్ని నేను ఎలా తీసుకెళ్తున్నాను ఏంటి అనేది ఆ ఛానల్లో పోస్ట్ చేస్తానండి. సో ఇప్పుడైతే ఇక్కడ నేను మీడియం లెంత్ హారం ఒకటి కొన్నాను. అలాగే మొన్న దుబాయ్ వెళ్ళినప్పుడు గాజులు కూడా కొన్నాను కదండి. సో అవన్నీ కూడా మేము ఇక్కడ ప్యాక్ చేసుకొని పెట్టుకుంటున్నాం అనమాట. సో హ్యాండ్ బ్యాగ్లో పెట్టుకుంటున్నాము. అలాగే ఆ లిమిట్ ఉంటుంది కదండి, గోల్డ్కి ఎంత తీసుకువెళ్ళాలి, ఎంత క్యారీ చేయాలి అనేది లిమిట్ ఉంది కదా. సో అకార్డింగ్ టు లిమిట్ అనమాట. అందులోనే అమ్ము నేను ఇద్దరం ఉన్నాము కాబట్టి సో కొన్ని తన హ్యాండ్ బ్యాగ్లో పెడుతున్నాను, అలాగే నేను కొన్ని హ్యాండ్ బ్యాగ్లో పెట్టుకుంటున్నాను అనమాట. ప్రస్తుతానికైతే నేను ఎంత తీసుకెళ్తున్నాను, ఎలా తీసుకెళ్తున్నాను అన్ని వివరాలని డీటెయిల్గా వాసవి శివరావు ఛానల్లో అయితే పోస్ట్ చేస్తానండి. మీకు ఇంట్రెస్ట్ ఉంటే ఒకసారి అక్కడ చెక్ చేయండి గోల్డ్కి సంబంధించిన వివరాల కోసం, ఓకేనా. సో అండ్ వెంకట్ వచ్చేసి అమ్మకి కావాల్సిన డాక్యుమెంట్స్ ఏవైతే కావాలో ఒరిజినల్ డాక్యుమెంట్స్ అన్నీ కూడా మేము ఇక్కడికి తీసుకురావడం జరిగిందనమాట. ఎందుకంటే వెబ్ కౌన్సిలింగ్ కోసం మేము ఇక్కడి నుంచి అప్లై చేసాం కదా. సో ఏదైనా రిక్వైర్మెంట్ ఉంటుంది అనే ఉద్దేశంతో అమ్మకు సంబంధించిన అకాడమిక్ అలాగే కండక్ట్ సర్టిఫికెట్స్ అన్నీ కూడా మా దగ్గరే ఉన్నాయన్నమాట ఒరిజినల్స్. సో తనమైతే ఇవన్నీ కూడా ప్రిపేర్ చేసుకుంటున్నారు, అన్నీ లైన్లో పెట్టుకుంటున్నారు అనమాట. సో లాస్ట్ మినిట్లో టెన్షన్ అవ్వద్దు కదా, సో అందుకోసం అనేసి సో టెన్షన్ అనమాట. ఆబ్వియస్లీ వాళ్ళు చాలా పెద్ద లిస్టే ఇచ్చారనమాట. అడ్మిషన్ టైంలో అఫిడవిట్స్ కావాలి, బ్యాంక్ చలానా కావాలి, అలాగే ఏంటి బాండ్స్ కూడా కావాలండి. 20 lakhs సంబంధించిన బాండ్స్ కూడా మనం ఇవ్వాలట. సో ఇవన్నీ విషయాల్లోనే వెంకట్ అయితే కొంచెం టెన్షన్ అవుతూ ఉన్నారండి. ఈరోజు అయితే చాలా బిజీగా నడిచిందండి మార్నింగ్ టు ఈవినింగ్. సో ఫ్రిడ్జ్ అది క్లీన్ చేయడము, అలాగే బట్టలు అవన్నీ సర్దడము, అండ్ అమ్మకి సంబంధించిన వస్తువులన్నీ తీసి పెట్టడము, అన్నీ కూడా మొత్తం అంతా ప్యాకింగ్ అయితే ఇవాళ కంప్లీట్ చేసామండి. ఆల్మోస్ట్ అయిపోయినట్టే. ఇంకా కొంచెం ఏమన్నా అంటే రేపు మార్నింగ్ చూడాలి. అండ్ ఇంకా ఈవినింగ్ అయిపోయిందండి. ఇంకా నేను వాకింగ్ కోసం అని పైకి వెళ్తున్నామండి.
మొక్కలకి నీళ్ళు కూడా పట్టుకెళ్తున్నాను అనమాట. ఇవి టీ పెట్టిన నీళ్ళు అనమాట. సో ఏదైనా కూరగాయలు కానీ చెత్త ఏమైనా మిగిలితే ఇలా వాటర్లో వేసేస్తాను కదా. సో ఈ నీళ్ళు పట్టుకొచ్చి ఇప్పుడైతే మొక్కలకు వేస్తున్నాము. అండ్ మళ్ళీ వచ్చే వరకు మొక్కలను చూస్తూ ఉండాలి. కింద చెప్పాను కదండి ఆఫ్రీన్ అనే అమ్మాయి ఉంది. సో వాళ్ళకైతే చెప్పి వెళ్తాను. సో రోజు కాకపోయినా ఒక 2 డేస్కి వన్స్ అయినా కొంచెం వాటర్ పోయమని చెప్పేసి. రోజంతా ఇలాగే గడిచింది. సో రేపు మార్నింగ్ మా ప్రయాణం అయితే ఉంది. సో అక్కడి నుంచి కంటిన్యూ చేస్తాను వ్లాగ్ని. ఇంకో మంచి వీడియోతో కలుద్దాం. టేక్ కేర్, బాయ్ బాయ్.